สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน พบกันคือเก่าพี่น้อง ช่องสาวบัวลอย พบกันยามเช้าๆ เด้อพี่น้องเด้อ ป๊าดพี่น้อง เปิดออกมาก็เห็นก้อนขี้ไถแห้ง มาเขิงมาเขิงเลยพี่น้องเอ้ย จักจะได้เฮ็ดไฮ่เฮ็ดนาหรือบ่มื้อนี้ ปีนี้นะ บ่แม่นมื้อนี้ มาเผาน้องเจ้ย จักสิได้เฮ็ดไฮ่เฮ็ดนาหรือบ่ ผู้ใดดำกะ กะตายแห้ง กกข้าวกะตายแห้ง สิว่าแนวใดซั่นนะ มีแต่แนวประกอบปีนี้พี่น้องเอ้ย น้ำมันกะแพง ปุ๋ยกะแพง แถมยังมาแล้งอีก น่า สิว่าแนวใดซั่นนะพี่น้องเอ้ย สมักกะเดาะกะเดียแท้ โพดโพ โอ้ ก้อนขี้ไถปกติเนี่ย ส่ำปีนี้นั่น แต่เก่านั้นได้ดำนาแหละส่ำนี่นะพี่น้องเอ้ย เดี๋ยวนี้โอ้ย ยังบ่ได้ดำไฮ่ดำนา สิว่าแนวใดซั่นนะ บรรยากาศยามเช้าๆ พี่น้องเอ้ย นี่เฒ่าแม่เพิ่นนั่งอยู่เฮือนพู้น นั่งรอสิไปหาเงินเพิ่นแหละ หาขี้ซี่ เพิ่นอยากได้อันหลอดไฟมาต่อให้งัว แต่มันแพง ไปหาเงิน หายางไม้นั่นแหละ หายางไม้พอได้มาต่อให้งัว เพราะว่างัวนั่น ยุงขบ ยุงขบหลาย สภาพบ้านเฮาก็ดี นั่งเคี้ยวหมากนี่แหละ เพิ่นนั่งรอรับข่าวดีพี่น้องเอ้ย เพิ่นมีข่าวดี ข่าวดีจากอ้ายฮักเนาะ อยู่แคนาดา แคนาดา อเมริกา แคนาดาพี่น้องเอ้ย จากลูกชายฮักเพิ่น จากอ้ายไม้ ไมเคิลบ่ ไม้ แต่ว่าจำได้เอิ้นชื่ออ้ายไม้ โอ้ ตื่นขึ้นมาบ่ได้เวียกได้งานไปจังเนาะ ต้องกิน พี่น้อง สบายดีพี่น้อง เตรียมสิไปหาขี้ซี่ เตรียมสิไปหาขี้ซี่ แต่เช้าแต่เสียไปหายางไม้แหละ ไปหายางไม้มาขาย หายางไม้มาขาย แล้วก็ดอกไผ่ อันเก่าหัง ลุงมีดอกไผ่แดงๆ นะ ดอกไผ่ สายไผ่ เอามันเข้าไปแล้ว แล้วก็มาหางัว ลุงกินหลายงัวก็ น้องจ่อยนะลุงกิน กินหลายงัวจ่อยจองคือเฮานี่แหละ ถึงยุงกินเฮาก็คันไป เป็นตุ่มเป็นตอ เตรียมสิไปหาขี้ซี่ ไปแต่เช้ามันก็แห้งแล้ง ก็สิใช้ก็จนเหยียบก็บ่ได้ แต่ละปีเนี่ยดำนาน่ะเนาะแม่ จำได้ แต่ปีนี้น่ะยังบ่ทันได้ดำ เพราะว่ามันแห้งแล้ง มันแห้งแล้ง ก็เก่าดำนาก็แห้งแล้ว นัดขี้ซี่พุ่นกับพี่น้อง ขี้ซี่ก็ฮักก็ได้ ก็ขึ้นก็ชอบไปเด้ ป้าพี่น้อง เครื่องกระสอบเด้อพี่น้องซ้ำ ทำงานได้ขี้ซี่ก็ นี่แหละยางไม้ที่ว่าเพิ่นไปหาคู่มื้อ คู่มื้อ มันก็ชอบบักงาบักงา อันนี้คือยางไม้พี่น้อง ยางไม้จิก ยางไม้นี่แหละ ยางไม้จิก ยางไม้จิก ยางอื่นเขาเจ้าก็บ่เอาเลยเนาะ บ่เลย อยู่ดงเขาเจ้าก็ว่ามันบ่ เหนียว มันบ่เหนียวคืออยู่อันธรรมชาติของเฮา ที่ดงก็บ่เป็นราคา นี่ ที่โคกไม้ จิกไม้ฮังเฮา ไม้ฮังก็บ่เป็นยางก็ น่ะ มันจะไม้จิก จ่อจะงามนี่เนาะ มันจะสวยงามเลย โอ้ คือหาไปซ้ำๆ ฝนตกก็ดำนา ยังบ่ได้เป็นตัวใหญ่ ป๊าด ขอบอก โอ้ ตัวโตใหญ่ๆ ได้ ตัวใหญ่ๆ พี่น้อง เออ มันคิดอยู่ ก็หา ได้ หาก็เพื่อสิได้ดอกพี่น้อง แม่นว่าสิไปหาแล้วได้โลด โอ้ย คนอื่นก็หาคือกัน เขาเจ้าก็หา เขาเจ้าก็หา เพื่อได้ใช้ พอได้ใช้ได้จ่ายคือกัน คือยายหานี่แหละ หาไปมื้อโล 2 โล หาไปเรื่อย ใครก็อยู่ซื่อ ๆ เขาก็อยู่ซื่อๆ หาไปเรื่อย บ่แม่นเจ้าหาขี้ซี่นี่ บ่แม่นเจ้าหาจนว่า แต่เฮายังน้อยพุ้น โอ้ย แต่อายุ 12 13 ปี หาขี้ซี่น่ะ หาไปขายอยู่พุ้นปากช่อง โอ้ หาไปขายปากช่องก็บ่แม่นสิใกล้ได้ 30 สองคอนพุ้น 30 กิโลพี่น้อง แต่บ้านชาวบุไรไปหาปากช่องไง แม่น ย่าง ย่างหาไปขาย หาไปขายแต่ข้าวจะกี่ โลเอา 5 กีบ น่ะ 5 กีบ 5 กีบ บ่แม่น 500 กีบเด้ 5 กีบ 5 กีบตะกี้เจ้า ชาวบุไรยังบ่เห็นดอก เงินกีบเอาคนคู่มื้อบ่จักซ้ำ บ่ฮู้จักจักว่าเท่าใดเงินกีบ เฮาใหญ่มาเฮาเห็นแต่ 100 กีบเลยเนาะ เนี่ยก็ไปซื้อข้าวโลมากินกะตินะ ซื้อข้าวโลมากิน ห้างค้าก็บ่มีหลายดอก ห้างค้าอันเดียว ของปากช่องเพิ่นก็บ่ทันได้เอาเจริญ คุมื้อเนี่ยว่าเจริญ แต่ข้าวตะกี้เนาะ โอ้ ทุกข์มาแต่น้อยๆ พุ้น พ่อแม่ก็ทุกข์ยาก ก็อึดข้าวอยากเกลือ บ่ตีพี่น้อง ทุกข์ยาก ก็สาธุบุญ ยังแข็งแรงก็มาเฒ่าคุมื้อนี่ ได้ออกกำลังกายนี่ แต่ละมื้อละมื้อก็ยังบ่สนุกจักเทื่อ ลูกใหญ่ยังบ่สนุก เพราะว่าเพิ่นก็บ่แม่นว่าสิไปหาขอเงินลูกเงินเต้ามาใช้ เพราะว่า บ่ ลูกเต้าก็บ่ได้หาพี่สัง แต่ข้าวแต่เช้าบ่ไล่ก็หาไปหาเงินกรุงเทพฯ ก็พอได้ใช้ให้ พอได้ส่งให้เพิ่นใช้ แต่เพิ่นก็บ่เคยขอดอก เขา พอได้ ซื้อขนมซื้อนมให้ลูกหลานกิน พอได้อัน เพิ่นก็นี่ก็พอได้ใช้ได้จ่ายเพิ่น แต่มื้อนี้ก็ได้รับข่าวดีแต่เช้า จากลูกชายฮักเพิ่น อยู่แคนาดา จากอ้ายใหม่เนาะ อ้ายฮักอยู่แคนาดาเพิ่น เพิ่นก็เคยฝากมาให้เฮาหลายเทื่อ ตั้งแต่น้องพายุเกิดพุ้นแหละ ช่วยเหลือ แล้วก็ฝากมาให้เฒ่าแม่ 500 เนาะ 500 บาทนี่แหละ และมื้อนี้ก็เพิ่นก็ได้รับข่าวดีอีกแล้วเพิ่นเนาะ โชคดีเนาะ ภูมิใจและโชคดี โอ้ย รับข่าวดีแต่เดิ็กๆ เลยมื้อนี้ มื้อนี้เพิ่นก็ฝากมาให้ 1,000 บาทพี่น้อง โอ้ เซอร์ไพรส์แต่เช้า 1,000 ก็แล้วหนึ่ง สอง เพิ่นก็ได้รับแล้วพี่น้องเอ้ย เพิ่นก็สิได้ไปซื้อหมากซื้อพลูเพิ่นนั่นละ ให้พรเพิ่นแหน่ สาธุ ให้ข้าวงานร่ำรวยเด้อ ให้ได้กินได้ทาน มีเงินมีคำ ให้มีเป็นดีเด้อ อายุหมั้นขวัญยืน ให้เจ้าว่าสร้างลูกปุ๊กขึ้น ร่ำรวยเงินหลั่งไหลมาคือเก่าเด้อ กินทานกับแม่ก็ดี ก็ให้อ้ายเนาะ หน้าที่การเงินการงานเจริญรุ่งเรือง ให้รุ่งเรือง ให้หั่งให้มี ให้หั่งให้มี ให้ร่ำให้รวย ให้ร่ำรวย บ่ให้ชั่วจักถึงจักเทื่อเนาะ บ่ให้ชั่วจักเทื่อ ให้เจ้ามีความสุขกายสบายใจ การให้อ้ายนั่นแหละ ถึงว่าเฮาก็บ่เคยเห็น แม่ก็คือทอด บ่เคยเห็นหน้าเห็นตากัน กันยังได้ช่วยเหลือกัน แม่ก็ลูกบ่หลาย ได้ช่วยเหลือกันมา แล้วก็ให้อ้ายทั้งหน้าที่การเงินการงาน ทั้งครอบครัวและเฮือนซาน ให้โชคให้หมาน ให้ร่ำให้รวย บ่ให้ชั่วจักเทื่อ คือฮอดหลาย แม่ก็ลูกบ่หลายคน คือฮอดที่สุด เฮาก็ หลายก็กอดเนาะ กะพี่น้อง เฮาก็ดีมกดีใจเนาะ เพิ่นได้ใช้ได้จ่ายนำ จากอ้ายฮักอยู่แคนาดา มาซ่อยเหลือ กับฝากมาซื้อหมากซื้อพลู แม่ใหญ่นี่แหละ เพิ่นซื้อกับแม่ใหญ่คำพันธ์นั่นแหละ ฝากมาให้เพิ่น พอได้ซื้อหมากซื้อพลูเคี้ยว เพิ่นว่าฝากมาให้ซื้อข้าวหมาก ให้ซื้อข้าวหมาก ซื้อหมากเพิ่นว่า ก็สิได้ซื้อหลายอยู่ดอกพี่น้อง หมากก็ดี ไปซื้อหมากแล้วเพิ่นก็สิโฮมไว้ ซื้อหมาก ซื้อขี้เกียจ ซื้อปูน เขาโฮมไว้ใช้จ่าย เอาไว้ใช้ได้จ่ายในครอบครัวเฮือนซานนั่นแหละพี่น้องเอ้ย เอามานี่ก็สิได้อำลาไปพี่น้อง แพงไว้ใช้จ่าย แพงไว้ใช้จ่าย ซื้ออยู่ซื้อกินว่าซั่นซะ มาเฮาเนี่ยสิได้อำลาแล้วเด้อพี่น้อง อยู่ดีมีแฮงเบิดทุกผู้ทุกคน อย่าลืมกดไลค์กดแชร์กดติดตามช่องสาวบัวไล ขอให้อ้ายที่ฝากมา 1,000 บาท ให้กลับไป 100 ล้าน 1,000 ล้าน 2,000 ล้านเด้ออ้ายเอ้ย ให้อ้ายในครอบครัวของอ้ายมีแต่ความสุขความเจริญ ให้โชคให้หมาน เงินไหลนองทองไหลเข้ากระเป๋าเจ้า อยู่คู่มื้อคู่วันเด้ออ้ายเด้อ มาฮอดนี่ก็สิได้อำลาแล้วพี่น้องอะ สบายดี